बात है। अरे अभी तो पार्टी शुरू हुई है। তুমি কি মনে করো আমারে আমি যদি আবার ফর ইউ রেঞ্চে লই বেশিক্ষণ সময় লাগবো না ট্রেনিং এতে সরাই দিতে তোমারে। ब्रांड मुंडा सब बोले मुझे रैप गुंडा, हैरान परेशान सब खुद बना ब्रांड मुंडा, अलग पहचाने सब सोचे कौन बंदा, बहुत हार्ड नहीं छोटे बहुत তারে এই জন্মে না পাই যদি ওই জন্মে যাব, আমি স্বর্গ নরক খুঁজে খুঁজে পাবই তারে।